이거 빼면 더 세다고. 이거 빼면은 엣지 빼면 더 세요. 패왕인데 마스크만 쓰면 세다고. 알아들어? 라스트 듀얼은 여기 있네요. 미국 형제. 한번 볼까? 킹궁 가째는 못 참지. 유일로 한번 가겠습니다. 킹궁 가째. 마지막 졸업 듀얼. 전설의 듀얼리스트. 아 근데 얘는 그 주다이랑 뭔가 상호 대사 있지 않나? 아닌가? 내 기억엔 그랬던 것 같은데. 없나요? 주다이랑? 주다이랑 뭐 상호 대사 없나? 없죠. 조이랑 있어요. 조이랑 있어. 극장판 조이도 있나? 좋은 게임이었습니다. 사실 에릭 실러도 넣었고 샤이닝 플레어 윙맨도 GX에서 넣었었어요. 주다이랑 붙긴 해. 아, 1,000원 고맙습니다. 극장판 조이는 없습니다. 나 기본 조이는 좀 쓰레기 되겠는데? 덱을 복사해 올게요. 기다려서. GX에 한번 나오지 않나? 듀얼해요. 그래서 초창기에 듀얼해. 그때 졸라 재밌게 만든. 와, 미국 형제다. 근데 발려요. 내 기억엔. 가자 조이야. 아, 태그 듀얼이었나? GX에 나와. 변경. 시간의 마술사? 시간의 마술사 한번 해볼까? 너무 쓰레기인데? 타임 매직. 아, 이거 하나만 넣자. 스프로다가 타임 매직 갑니다. 빼고. 아, 퇴학 걸고 했었어요? 퇴학 걸고 조이로 가죠. 조이는 없을 것 같은데? 가볼까? 미궁 가째, 킹궁 가째. 삐리리리. 야, 베이비 드래곤 청년 나중에 빼. 얘도 조이도 빼요. 나중에 덱에서 버린다고. 우리의 팀워크는 무적! 무작! 끝장이다! 야, 압박인데? 듀얼리스트로서의 내 수준을 최대로 끌어올려 싸우겠어. 자, 미궁의 함정을 빠져나갈 수 있을까? 미궁을 나가는 문 앞에 도달할 수 있을까? 듀얼! 간다. 자, 내 차례야. 문을 선택해라! 은근 압박인데 어떡하냐. 야, 은근 압박인데? 이의 문이냐? 궁의 문이냐? 야, 은근히 개압박이야. 왜 융합이 안 나와? 그리고 결국엔 하늘의 운을 맡기는 동전 던지기냐? 야, 나 죽는 거 아니야? 묘지 아무것도 융합이 안 나오냐고. 어떻게 융합이? 아니 왜 융합이 안 나와? 숨막힐 때 조여는 필드 압박인데? 와우, 간다. 그밖에 없네. 몬스터를 공격 표시로 몬스터 효과 발동. 아니 이렇게 뒤져가지고 문제인 거지. 뒤져가지고 뒤져서 문제인 거죠. 저걸로 때릴 수 있을걸요? 아, 공격이 안 되네. 아, 다행이다. 공격 되는 줄. 다음 tur에 죽나 했는데 못 차례를 하는구나. 맞추겠어. 간다! 다행이다. 내 차례다! 원점 킬인 줄 못 때린대. 그래, 좀 이상했어. 뭔가 이상했어. 카드를 뒤집어 놓겠다. 맞으면 뒤지지. 휴. 번개, 물, 바람의 새 마신이여, 때리는 거 어서 온다. 깨어나 그 힘을 합체해라. 부활해서 그 모습을 드러내라. 나오너라! 합체 마신! 킹체 마신. 게이트 가디언! 게이트 가디언. 근본 아니야. 야, 공격 개쎄. 감쪽같이 함정에 걸려들었구나. 야, 어떻게 이기지? 타점 미쳤네. 3,750? 야, 차례를 마치마.
온 힘을 다해 싸우겠어. 드로우 들어한다. 야 숨마켓 쪼여오는데? 몬스터 카드를 엎어두겠다. 턴핸드 차례를 맞추겠어. 각오해라. 내 차례다. 드로우! 카드를 엎어놓겠어. 게이트 가디언 공격. 마시. 힘껏 발버둥 쳐봐라. 네가 우리를 이기는 건 100% 불가능해. 기다리고 있었다. 있었다. 몬스터 효과 발동. 발동. 아니 어떻게 융합이 왜 안 나오냐고요? 융합이 유령차도 존버. 간다. 몬스터를 그렇다면 특수 그 소환. 우정의 결속력이라는 걸로 미궁의 문을 열어봐라. 차례를 마치마. 간다. 간다. 내 차례야. 드로우. 들어한다. 미궁에서 탈출하지 못하는 한 너는 진정한 승리를 얻을 수 없다. 수비력도 뭐 이렇게 높냐? 정신 나갈 것 같네. 카드를 뒤집어 놓겠어. 턴핸드. 아니 이렇게 차례를 센다? 맞추겠어. 각오해라. 내 차례다. 드로우! 저런 걸 어떻게 쓰러뜨려? 이거 큰일인데? 3,700원. 배틀. 게이트 가디언 공격. 마. 기다리고 있었다. 기다리고 있었다. 몬스터 효과 발동. 발동. 일단 붉은 눈이라도 꺼내놔야지. 나와라. 붉은 눈의 흥룡. 초희귀 카드라고. 저 희귀 가더라고. 소래요. 야, 너 어떻게 쓰러뜨리지? 차례를 수비가 마치마. 온 힘을 3,400이야. 다해 싸우겠어. 내 차례다. 드로우. 들어한다. 3,400이요. 일단 몬스터 효과 발동. 발동. 안 됐구나. 헤드 엎어둔 저징. 카드 오픈. 지속 감정 발동. 스틸하는 카드. 안면 제발 맞춰라. 아 이걸 맞췄네. 좋았어. 틀리는 게 좋은데. 몬스터를 특수 소환. 몬스터 효과 발동. 결국엔 하늘의 운을 맡기는 동전 던지기냐? 드디어 융합 가져오네. 드디어. 틀리는 게 좋았어. 틀리는 게. 아 틀렸으면 할만했다고. 차례를 맞추겠어. 각오해라. 내 차례다. 드로우. 카드를 여기서 승리할 뒤집어 비법 놓겠다. 하나 있습니다. 일단 존버해. 배틀. 일단 자. 존버해. 문을 선택해라. 잡았다. 공격한다. 이 정도쯤이야. 이 정도쯤이야. 차례를 맞추마. 내 차례야. 들어오. 들어한다. 준내 버텨 그냥. 준내 버티는 수밖에 없네. 야, 뭐 이렇게 세냐? 한 번 더 턴엔 차례를 맞추겠어. 간다. 제 몹이 없어 근데 내 차례다. 할만해. 드로우. 한 턴만 더. 카드를 엎어놓겠어. 어퍼너케스. 몬스터 카드를 엎어놓겠어. 어퍼너케스. 자, 문을 선택해라. 게이트 가디언 공격. 마신 충격파. 마신 충격파. 차례를 맞추마. 내 차례야. 들어오. 들어한다. 아 어떻게? 딱 걸렸구나. 뭐야? 엎어둔 카드를 열겠다. 이 녀석. 빛의 봉쇄검. 하나 제외됨. 빛봉검 뭐야?
나 이거 꺼내. 카드 페이서 힘껏 마법 발버둥 발동! 쳐봐라. 나와라 흑인용. 아싸! 아싸! 몬스터를 융합 소환! 아 나라나라님 만원 보내고 맞습니다. 몬스터 효과 발동! 공격 증가. 가볼까? 불급 범프. 배틀이다! 배틀이다. 좋았어! 좋았어. 몬스터로 공격! 몬스터 효과 발동! 발동! 기어프들을 붙인다. 공격 증가. 안 됐구나. 엎어둔 카드 오픈. 함정 카드 발동. 클랜의 미국. 몬스터 효과 발동! 발동! 다 막는 수밖에. 몬스터 효과 발동! 발동! 이리와 좀. 어? 500으로는 부족한데? 어? 오? 괜찮아 소소해. 소소해. 차례를 맞추겠어! 간다. 내 차례다. 들어. 어? 배틀 놓치지 않겠다. 공격! 좋았어! 좋았어. 몬스터 효과 발동! 소강을 꺼내놔. 아싸! 아싸! 몬스터를 특수 소환! 이제 뽑으면 끝이야. 차례를 마치면 간다! 넌못 내 차례야! 들어. 들어한다! 아니 그 시간 어디 갔냐고. 아 왜 안 나와? 왜 안 나오는 거지? 우리는 지하 던전을 지키는 미궁 형제. 카드 페이서 카드패에서 마법 발동! 뽑을 수밖에 없어 이러면. 미궁에서 탈출하지 못하는 한 너는 진정한 승리를 얻을 수 없다. 하나 가져오고 2장이야. 다음 턴에 무조건 들어간다. 무조건. 이것도 못 쓰네. 아씨. 너는 와우. 미궁이라는 거대한 몬스터의 몬스터 소나기 카드를 안에 있는 거랑 뒤집어두겠어. 마찬가지야. 턴에. 차례를 맞추겠어! 아니 각오해라. 시간 봤어 왜 안 내 와? 차례다. 왜 안 나오냐고. 카드를 엎어놓겠어. 배트 게이트 가디언 공격. 마신 충격파. 킹신 차례를 충격파. 마치마. 온 힘을 다해 싸우겠어! 내 차례다! 이번에 무조건 뽑는다. 들어한다! 왔다. 휴, 이번에 없애야 돼. 이번에 부탁한다! 시간의 마술사. 시간의 마술사 효과 발동! 발동. 타임 룰라. 결국엔 하늘의 운을 맡기는 동전 던지기냐. 안면. 어? 꽝이라고? 난 절대 질 수 없어! 도와줘. 각오해라. 도와줘 유이. 내 차례다. 도와줘 유이. 카드를 이게 꽝? 엎어놓겠어. 유이가 필요해. 어이 파이어! 몬스터로 직접 공격. 이 순간 이 카드로 승부를 거는 수밖에 없어! 쇠사슬 부메랑. 함정 발동! 쇠사슬 부메랑! 아니 둘이 재웃기네 진짜 으하하하. 라스트 턴이다. 차례를 마치마. 이대로 가면 위험해! 내 차례다! 들어. 들어! 비치보잉 봉쇄금 효과가 사라져서 카드가 돌아온다. 카드를 엎어두겠다! 근데 뭐 할 게 없네. 터렌트.
출구가 없는 미궁을 영원히 헤매도록 해라. 함정 카드 악몽의 미궁. 악몽의 미궁. 함정 카드 악몽의 미궁. 차례를 넘기마. 간다. 들어. 악몽의 미궁. 파이어볼 한 방인데. 배틀. 이제 이게 끝인가? 끝이다. 게이트 가디언 공격. 마신 충격파. 이 녀석. 여기서 엎어둔 카드를 강한데 역시. 분하지만 내가 졌어. 그 정도로 우리를 이기려 하다니. 꿈도 야무지구나. 어리석은 녀석. 꿈이 너무 야무졌나? 역시 전설의 듀얼리스트는 다르네요. 예. 꿈이 너무 야무졌던 것 같습니다. 킹궁 갓제. 아, 재밌는 듀얼이었어요. 오늘 여기까지 하도록 하겠습니다, 시청자분들. 간만에 컨셉 듀얼. 물론 전부 다는 못했지만 사람이 많으니까 미리 고지를 들었죠. 오늘 다 못할 수도 있다고. 여러분들 방 안에 계신 분들은 뭐 알아서 노시길 바랍니다. 역시 킹궁 갓제 상당히 세네. 저도 이제 덱점 이제 나중에 한 번 더 강하고 와야겠어요. 이번 달 말에 아마 또 이제 카드팩 나올 텐데. 가용사는 선생님한테 교육 당했지 그냥. 젤리의 듀얼 링크스. 못 보신 분들이나 다시 보기는 젤리 유튜브 있으니까 구독 좋아요 꼭 잊지 마시기 바랍니다. 젤리 듀얼 링크스였습니다. 역시 킹궁 갓제야. 강력합니다. 킹궁 갓제. 알찼어요. 오늘은 좀 더 하려고 했지만 오늘은 체력 관리 겸 여기서 하고 내일 또 어차피 레이드가 있거든. 내일 로아 레이드 있어가지고 오늘 관리하고 특이도에도 올렸지만 내일 오전에는 저게 또 있습니다. 또 휴대폰 또 삼성 갤럭시오 C 2회차 하니까 많은 분들 또 9시에 오셔가지고 핸드폰 이벤트 상품 타가시기 바랍니다. 내일 이렇게 또 진행을 해요. 내일 갈래쇼 또 재밌게 하도록 하겠습니다. 내일 아마 이거 하고 아마 로스트아크 레이드 아마 갈 것 같긴 하네요. 재밌게 시청해주신 분들 구독 좋아요 한 번씩 잊지 마시고 엔딩 크레딧 보면서 오늘은 평소보다 살짝만 좀 일찍 가겠습니다. 체력 관리 좀 할 겸. 재밌게 시청해주셔서 너무나 감사하고요. 매 순간 매 방송마다 재밌게는 못하겠지만 최대한 불쾌함 없도록 노력하도록 하겠습니다. 간만에 엔딩톤 듣고 오늘 방송 마무리 짓고 다음 방송에 즐거운 모습을 찾아오도록 하겠습니다. 항상 재밌게 시청해서 고맙다고요. 그럼 see you tomorrow. 또 봐요. 야무진 듀얼이었다구. 내 꿈 너무 야무졌었다구. 나와라. 스카레드 노바 드래곤. 소신이 없는 게 너무 안타깝네. 컴온 네크리우스 알버드 캐논. 오래 기다렸지? 왜 그러지? 빛을 그리고 있지 않아. 비겁한 엑세싱크로를 방해할 생각인가? 그 카드 버스를 볼 수도 있겠군. 뭐야 진짜 갖다 놔라. 몬스터 넌 가짜야. 그런 상태는 절대로 날 이길 수 없다. 한계를 부숴버릴 경지. 톱 클리어 마인드. 하이버드 캐논으로부터 벗어날 방법은 없어. 그 소환을 무효하고 파괴한다. 클러즈 7. 열리는 건가? 리미터 해제. 레벨 5. 레귤레이터 오픈. 올 클리어. 고. 싱크로 소환. 혹시 내가 두려운가? 컴온. 테크니너스 스타 가디언. 컴온. 테크니너스 원더 매지션. 컴온. 테크니너스 블레이드 건맨. 톱 클리어 마인드. 리미터 해제. 레벨 맥스. 레귤레이터 오픈. 올 클리어. 무한한 힘이여. 시공을 뛰어넘어 미지의 세계를 열어라. 고! 데이터 엑셀. 이것이 한계를 뛰어넘은 힘의 차이라는 거다. 내가 가르쳐주겠다. 네가 아직 모르고 있는 새로운 전술을. この番組はご覧のスポンサーの提供でお送りします。 강조합니다. 트바 또 봐요. 내일 저녁에 봅시다. 뿅. 뿅.